พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิ Official เนาะ มื้อนี้แอดก็สิมาให้แนวทางรัฐบาลไทยเนาะ ของงวดวันที่ 1 เมษายนเนาะพี่น้องเนาะ เอาล่ะ ก็มาเบิ่งนำกันเลยเนาะพี่น้อง สำหรับงวด 1 เมษายนเนาะพี่น้องเนาะ 1 เมษายน 68 เนาะพี่น้องเนาะ สำหรับรัฐบาลไทยพี่น้อง แอดก็เขียนบ่ค่อยงามปานใดเด้อพี่น้องเด้อ นี่เนาะ สำหรับงวด 1 เมษายนเนาะพี่น้องเนาะ มาเบิ่งตัวเด่นนำกันบัด ออกเนี่ย 75 75 63 ข้างล่าง 32 63 94 สำหรับตัวเด่นเนาะพี่น้องเนาะ งวด 1 เมษายนเนาะ ให้เด่นไปที่ นี่เด้อพี่น้อง 0 กับ 1 เนาะ สำหรับตัวเด่นเนาะ ให้เด่น 0 กับ 1 เด้อพี่น้องเด้อ นี่ นี่เนาะ 0 กับ 1 พี่น้อง ก็มาจับคู่นำกันบัดนี้พี่น้อง 03 05 06 07 เด้อพี่น้องเด้อ นี่บางเทื่อเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดเอาเด้อพี่น้อง นี่เนาะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ บัดสำหรับตัวเด่นเนาะ แอดมักเนาะ 05 15 นี่ มักสี่คู่เนาะพี่น้องเนาะ สำหรับรัฐบาลไทยงวดวันที่ 1 เมษายนเนาะพี่น้อง สามตัวเม็ดเดียวเลยพี่น้อง 109 901 นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอเด้อพี่น้อง ตัวเลขมีเข้ามีหลุดพี่น้อง 229 229 สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากพี่น้องไว้เพียงเท่านี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิ Official ให้เด้อพี่น้องเด้อ สบายดีครับ